สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้วันที่ 8 เนาะค่ะ เป็นวันจันทร์แล้วเนาะ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติของเซียนซุ่มเด้อค่ะ เป็นจั่งใดเอฟซีเซียนซุ่ม มีไผได้ไผหมานนำเพิ่นบ่ค่ะ วันที่ 5 ที่ผ่านมา เซียนซุ่มเนาะค่ะ 14591 เพิ่นเข้าไปตรงๆ เลยค่ะ ตรงๆ เต็มๆ 91 ของเซียนซุ่ม มีไผได้ไผหมานก็ดีใจนำเนาะค่ะพี่น้อง เพิ่นเข้าสองตัวล่างเนาะ เซียนซุ่ม วันที่ 3 ที่ผ่านมาเพิ่นก็เข้าไปตัววิ่งรูดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เซียนซุ่ม ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนซุ่มค่ะ ลาวพัฒนา มื้อนี้เฮามาตามต่อไปใหม่กับเพิ่นเนาะค่ะ วันที่ 8 วันใหม่แล้วเนาะค่ะ ไปใหม่ไปต่อ ไผยังบ่ทันได้บ่ทันหมาน เอามาพิจารณาแคปหน้าจอไว้ค่ะ วิ่งรูดค่ะ เซียนซุ่มเพิ่นให้มา 5 กับ 6 สองตัวสี่หางค่ะ 56 67 58 68 ค่ะ เบิ้ล 55 กับ 66 สามตัวค่ะ สามหาง 456 156 565 ค่ะ วิ่งรูดรอง 5 ค่ะ เด่น 6 เน้นสองตัวสองหาง 56 กับ 68 ค่ะ สามตัวหนึ่งหางค่ะ 456 ของเซียนซุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ เซียนซุ่มค่ะ เอฟซีเพิ่นก็ติดตามกันอยู่เนาะค่ะ ล้นหลามอยู่เซียนซุ่ม ชอบก็แคปหน้าจอค่ะ แคปหน้าจอ ได้ไปต่อ ลาวพัฒนามื้อแลงเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ไผจะตามต่อก็แคปไว้ค่ะ ลุ้นมื้อแลง เซียนซุ่ม ไปต่อค่ะ เป็นของใคร อ๋อ เลขล็อกกิ๊ก เลขล็อกกิ๊กค่ะพี่น้อง วันที่ 5 ที่ผ่านมา สาวน้อยหน้ามน คนขยัน คนน่ารัก เลขล็อกกิ๊กเนาะค่ะ เอฟซีเพิ่นก็ล้นหลามอยู่เนาะค่ะ เพิ่นก็มีช่องของเพิ่นช่องใหญ่แล้วเนาะ เลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก 145 ค่ะ สามตัวบน 91 วันที่ 5 เลขล็อกกิ๊กหลุดไปค่ะ บ่เข้าบ่เดิน กราบขอโทษขออภัยเอฟซีแทนเลขล็อกกิ๊กเนาะค่ะ ขออภัยแทนเพิ่นที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองงวดติดค่ะ เลขล็อกกิ๊กหลุดไปชัดเจนค่ะ ชัดเจน หลุดคือหลุด เข้าคือเข้าเนาะพี่น้อง ให้เอฟซีได้เห็นได้เบิ่ง ประวัติเพิ่นสองงวดค่ะ หลุดไปก็บ่เป็นหยังเนาะค่ะ หลุดแล้วหลุดเลยเนาะ หลุดแล้วหลุดเลย เป็นกำลังใจให้กันคือเก่า เจ๊ตาเป็นกำลังใจให้เลขล็อกกิ๊กค่ะ หลุดแล้วหลุดเลย มาไปใหม่ไปต่อมื้อนี้ เก่าหลุดไปใหม่มาค่ะ เลขล็อกกิ๊กลาวพัฒนา วันที่ 8 ค่ะ เป็นมื้อนี้ มาลุ้นกันต่อ วิ่งรูด เลขล็อกกิ๊กให้ 6 วิ่งรูด 6 ตัวเดียวค่ะ สองตัวสี่หาง 69 67 60 61 ค่ะ เบิ้ล 66 หางเดียวค่ะ สามตัวสองหาง 567 561 วิ่งรูดค่ะ 6 ตัวเดียวคือเก่า เด่นตัวเดียว เอฟซีของเลขล็อกกิ๊ก สายวิ่งสายรูด ตามต่อเนาะค่ะ มื้อนี้ไปใหม่ตามต่อ สองตัวค่ะ เพิ่นเด่นให้ เน้นให้สองหาง 67 กับ 61 ค่ะ สามตัวเน้นสองหาง 567 561 เน้นสองหางค่ะ เอฟซีแคปหน้าจอเลขล็อกกิ๊ก ไปต่อมื้อแลง ลุ้นใหม่ไปใหม่เนาะค่ะ ไปใหม่ ลาวพัฒนา 2 ทุ่มครึ่งมื้อแลงเนาะค่ะ ไปต่อกับเซียนหนุ่มค่ะ เซียนหนุ่มวันที่ 5 ที่ผ่านมา สองตัวมาหนึ่งตัวค่ะ ถือว่าบ่หลุดยังเดินอยู่เนาะพี่น้อง สายวิ่งสายรูด เพิ่นเข้าไปตัวหนึ่ง 145 ค่ะ 91 บน 91 ล่าง บน 145 สามตัว 91 ล่าง เข้าไปหนึ่ง ล่างหนึ่ง บนล่าง วิ่งรูดเพิ่นทั้งบนทั้งล่างเนาะค่ะ คันมีไผวิ่งรูดนำเซียนหนุ่มเพิ่นได้เพิ่นหมานก็ทั้งบนทั้งล่างเนาะพี่น้อง ทั้งบนทั้งล่าง หนึ่งเพิ่นมา วันที่ 3 หลุดไป สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเซียนหนุ่ม สี่เซียนในคลิปนี้เนาะ เลขล็อกจิก เซียนซูม เซียนหนุ่ม เซียนจิระค่ะ สี่เซียนดัง มาตามต่อกับเซียนหนุ่มค่ะ มื้อแลงวันที่ 8 เอฟซีของเซียนหนุ่มเตรียมแคปหน้าจอค่ะ ลุ้นใหม่ ไปใหม่ ไปต่อเนาะค่ะ เป็นวันจันทร์แล้ว ไปต่อกัน วิ่งรูดค่ะ เซียนหนุ่มให้มา 7 กับ 8 สองตัวค่ะ สี่หาง 78 89 79 80 เบิ้ล 77 กับ 88 ค่ะ สามตัวสามหาง 678 689 778 ค่ะ วิ่งรูดเพิ่นเน้นเด่นทั้งสองตัวเนาะค่ะ 7 กับ 8 ท่อกัน วงกลมให้ สองตัวเน้นสองหาง 78 กับ 80 ค่ะ สามตัวเน้นหางเดียว 678 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อไปค่ะ ต่อไป ของเซียนจิระค่ะ เซียนจิระวันที่ 5 ที่ผ่านมา ลาวพัฒนาค่ะ สองตัวมาหนึ่งตัว วิ่งรูดของเพิ่น สองตัวมาหนึ่งตัวค่ะ 145 บน สามตัว 91 ล่าง สายวิ่งสายรูดได้นำเพิ่นบ่น้อค่ะ ตัวเดียว เน้นๆ เด่นๆ 9 ค่ะ 9 ล่างเนาะ ของเซียนจิระ ได้ก็ดีใจนำเด้อค่ะ เอฟซีของเซียนจิระ วิ่งรูดเพิ่นให้มาตัวเดียวค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่ง ไผยังบ่ทันได้มาตามต่อมื้อนี้ไปใหม่ค่ะ เป็นมื้อใหม่แล้ววันที่ 8 เป็นวันจันทร์วันที่ 8 เนาะค่ะ มาลุ้นกันต่อกับเซียนจิระค่ะ ลาวพัฒนาค่ะ ของเซียนจิระ เอา เอฟซีว่าจั่งใด ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ วิ่งรูดเพิ่นให้มาคือเก่าค่ะ ตัวเดียวเน้นๆ เน้นตัวเดียววิ่งรูดของเซียนจิระ สองตัวค่ะ สี่หาง 58 54 51 52 ค่ะ เบิ้ล 55 สามตัวค่ะ สามหาง 654 652 158 ค่ะ วิ่งรูดเด่นตัวเดียวเหมือนเดิมค่ะ สายวิ่งสายรูดค่ะพี่น้อง สายวิ่งสายรูด 5 ตัวเดียว เน้นสองหางค่ะ สองตัว 54 กับ 52 สามตัวนี่เน้นสองหางค่ะ 654 652 แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มากดหัวใจ มาคอมเมนต์ในช่องของเจ๊ตาพารวยเนาะค่ะ เพิ่นเข้ามาให้กำลังใจ ส่งกำลังใจค่ะเจ๊ตา ว่าซั่น ให้กำลังใจครับ ว่าซั่น ช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนา 2 ทุ่มครึ่งเนาะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง แข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเด้อค่ะพี่น้อง หน้าหนาวแล้วเนาะ หนาว ช่วงนี้บ้านเจ๊ตาฮ้อนอยู่ค่ะ ฮ้อน 2-3 มื้อแล้ว บ่หนาวปานใด เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ